สวัสดีครับพี่น้อง พบกับช่องสาวน้อยเพชรบ้านแพง ช่องใหญ่ช่องหลักเนาะพี่น้องเนาะ นี่ครับพี่น้อง นึกว่าเป็นผู้ใดครับ โอ้ สวัสดีครับ อ้ายสถิตครับ เฮ้ย บ่แม่น สถิต โอ้ อันนี้ อันนี้ผมจะนี่มือปราบได้ดิ อันเสี่ยปุ๊ อันนี้อัน เช่นกันครับ อันนี้ครับพี่น้อง โอ้ย เห็นแต่นี่ครับพี่น้อง อันทักทายเอฟซีสาวน้อยฮะนะครับนี่ ครับผม สวัสดีครับ เอฟซีสาวน้อยเพชรบ้านแพงนะครับ ดีใจแล้วครับวันนี้ ครับผม สาวน้อยบ้านแพงนี่มาเยือนทุ่งนาจอห์นนี่มือปราบนะครับ ครั้งแรกเลยดิ แม่นบ่ครับ แม่น ก็จะมาหากันซื่อๆ มาถ่ายคลิปกันซื่อๆ เนาะ แม่นครับ เดี๋ยวมื้อนี้เตรียมวง เตรียมวง เจ้าจำได้บ่ เมื่อ 2 ปีที่แล้ว ที่เฮางานเลี้ยงอยู่นี่เนาะ จะรอว่าครบ 10 ล้านวิวนะแหม อัน แม่น แม่น เมกกับพิสิทธิ์นะ ที่เพิ่นว่าถ้าครบ 100 ล้าน ครับ ครบ 100 ล้านเพลง แม่น ของเมกกับพิสิทธิ์ เจ้าสาวน้อยเพชรบ้านแพงมาลงขึ้นมา แสดงอาการนั่นเด้นี่ จำได้ จำได้อยู่บ่ นี่ล่ะ ที่จริงบ่ฮอด 100 ล้านจะโดนจังได๋ครับ แล้วคือสร้างเก็บบัตรบัดนี้ นะ อันนี้แล้วแต่เด้อ ขอพูดเด้อ ค่าไฟ เอาค่าไฟบ่ ค่าเดินทางประมาณหลายร้อยชีวิตเด้ มาซื้อไว้เด้ เนาะ อันข่อยไลฟ์สดบางเว็บนี่ โอ้ย อันเอฟซีสาวน้อยว่า เสี่ยปุ๊เจลิตมาไป มาไป มาไป พี่น้อง ตัวเป็นๆ หน่อยเนาะ ครับผม อันนี้อัน เส้นจังครับ เส้นจังเนาะพี่น้องเนาะ เส้นจังนี่พี่น้อง ส่วนสาธิตก็อยู่ มึงเจ้าภาพให้มานี่ สาธิต มาบอกกับพ่อแหลม มาตรวจงานนะลูกพี่ เดี๋ยวขออนุญาตนะครับเสี่ยครับ นี่ครับ ลูกพี่ พี่น้องครับ มาตรวจงาน สวัสดีครับ อ้ายสาธิตครับ สวัสดีครับอ้าย ทักทายเอ็นสาวน้อยเฮาเนี่ย ส่งสาวน้อยเด้อนี่ เขาขายบัตรอยู่วังหันนี่ ขายบัตร ขายบัตร ทางช่องใหญ่แม่ ขายบัตร ขายบัตรทางช่องใหญ่ แม่ ปิด 129 เพิ่นนะ 199 เด้อพี่น้องเอ้ย เขาเว้าไปแล้วว่า 129 เพิ่นมาขาย 199 ปิด 199 มันก็เอากำไร 70 บาทอยู่แล้ว ค่าเนื้อ ค่าเหล้า อันบ่พอแล้วมันกิน เหล้าขาวก็ได้ดอก บ่หาแต่เหล้าแดง โอ้ย โอ้โห บ่แก่ ใส่บ่ได้ถือมานำติ กินเหล้าแดงอะเนาะ ฮะ คนมียี่ห้อเนาะ คนมียี่ห้อ ยี่ห้อใดล่ะ ยี่ห้อสแตนเลส ยี่ห้อสแตนเลส โอ้ย เจ้าจื่อได้บ่ 2 ปีที่แล้วนั่น ที่ว่าแม่สุภาพเนาะ บอดมาที่ว่าฉลอง 10 ล้านตอนนั้น เมกอภิสิทธิ์เนาะ แสดงอาการแม่นบ่ ครับ บาดนี้เพิ่นว่าถ้า 100 ล้านสิจ้างสาวน้อยมา มัน 100 ล้านจะโดนแหละ มันเฮายังบ่ทันมีคิวให้เพิ่น เฮาบ่ว่าง ครับผม อยู่สาวน้อยเป็นได้ เป็นบ่ว่าง นี่ใส่โตผู้ 100 ล้านนี่ เพิ่นติดงานบ่ บ่ฮู้ครับ บ่ฮู้ ผมถามว่าสิมาบ่ อ้ายจอห์นนี่ก็บ่ตอบ ว่าเพิ่นบ่ตอบ มีเซอร์ไพรส์หยัง ลาวก็บ่บอกครับพี่น้องครับ เบิ่งเอา มี อยากติดงานอยู่ จักเด้อ บางเทื่อผัวมา ถ้าเบิ่งพี่น้อง อ้ายจอห์นนี่ลาวเฮ็ดบ่คือไผอยู่แล้ว ถ้าเบิ่ง ผัวมาก็ผัวมาดึก ๆ เอาถ้าเบิ่ง ถ้าเบิ่งอะบ่กล้าตอบ หมอลำสอดแจ้งเนาะ เนาะ เอาลำสอดแจ้งพุ้น อาจสินั่งเครื่องมาก็ได้ ถ้าเบิ่งพี่น้อง แต่สาธิตบ่ได้อยู่ฮอดแจ้งแม่นบ่ บ่ บ่ เมาก่อน มันมีงาน ไปไส เพิ่นมีงานอีเวนต์หลายเพิ่นเด้ ไปหา หลาย งานกับพวกผู้บ่าวไทบ้านครับ โอ้ บ่าวไทบ้าน อยู่ไส อยู่ศรีเกษ อยู่ศรีเกษครับ อำเภอใด สวัสดีครับ บ่ต้อง บ่จัก บ่จักอำเภอ อันนี้แฮะนี่ก็ไปได้ มื้ออื่นอุทุมพรอีกเด้ ครับ สาวน้อยไปอุทุมพร อุทุมพรอีก มื้อวานนี่ก็มาจากอุทุมพร มื้ออื่นบ่ เออ มื้ออื่น มื้ออื่น เจอกันล่าสุดตอนไหนนี่ จื่อได้บ่นี่ ถือว่าโดนเติบเนาะ อยู่อุบลนี่เนาะ เจอกันล่าสุดปู๊ดเนาะ เพิ่นไปหลังเวทีสาวน้อย โดนเติบเลยพี่น้อง ช่วงนี้เพิ่นไปคุมร้านหยังแซ่บบ่ แซ่บบ่ ตอนนี้แซ่บบ่ ตอนนี้แซ่บบ่ โอ้ คนบักหลายพี่น้องเอ้ย โอ้โห งานเราหลายเด้ ผมขอลาก่อนนะครับ อ้าว เนื้อสุดยอดเลยครับ มาหาพ่อแหลม ไปสูบยา ผมอยากสูบยา ไปสูบยา อ้าว พี่น้องครับ สุดยอดเลย ใส่สมุนไปใส่เบิดพุ่น พูด เดี๋ยวมันยัง ไปสูบใส่ล่ะ ไปย่างไป นี่ครับพี่น้อง เอ้า เป็นหมาพ่อแหลมครับพี่น้อง เอ้า สุดยอดเลยครับนี่ เอาให้เป็นทีมงานนี่เป็นไปกันพี่น้อง เดี๋ยวจังว่ากัน นี่ครับ ส่วนอันบรรยากาศตอนเย็นตอนนี้พี่น้องเอ้ย ครับ เวทีเป็นอย่างเขาก็เรียบร้อยแล้วเนาะพี่น้องเนาะ เหลือขึ้นติดอุปกรณ์ครับตอนนี้ มื้อนี้ก็มีไลฟ์สดกลุ่มปิดกลุ่มหยังตัวพี่น้อง 129 บาทได้พี่น้องเด้อ บัญชีอ้ายจอห์นนี่พี่น้องครับ ก็ส่งเพจ ส่งอันสลิปไปทางเพจสาวน้อยให้เลยพี่น้อง พี่จอห์นนี่มือปราบมา บ่แม่นจอห์นนี่มือปราบนะ สาธิตตายต่ำมา นี่ โอ้ ส่วนจอเขากำลังสิลงพี่น้อง ส่วนไฟก็คือเก่าพี่น้องมื้อนี้ 50 เหมือนเดิม จะดีได้มัน เห็นที่เบื้องหลังเขานี่ครับ กำลังขึ้นจอพี่น้อง กำลังพาขึ้นจอเนาะ ว่ามื้อนี้ใส่มื้อสุดท้ายบ่ หรือว่าไปเรื่อย วางสั่นละ ตอนแรกว่า 3 มื้อ 3 มื้องานจนนี่ เรื่อยๆก่อน สงสัยฮอดมื้ออื่นเนาะ มื้อไปศรีสะเกษจังนั้นเนาะ เพราะว่าสิไปกรุงเทพฯอยู่เนาะ ไปบางปิงคือสิบ่ได้ไปนำในช่วงเนาะ ก็สิอาจจะ หรือว่าฟังเบิ่งก่อน มื้อเช้าสิโทรถาม พ่อเบิ่ง ไอ้นี่ เออ เอา ว่าไง ครบสามงานแล้วนะ ครบสามงานแล้วนะ โอ้ เอา ถ้าจะเอาไปกับวงใหญ่ก็เอาไป เออ เอา นี่ครับ อันนี้คือน่าจะเป็นมาลัยบอสเมื่อคืนนี่ นี่พี่น้อง เอา สาธิต ไตต่ำก็มาแล้ว ตอนนี้มาแน่นอนครับ ยังบ่แลงเราขึ้นเวทีนอนพี่น้อง เดี๋ยวโปรดติดตามนะพี่น้อง นี่ครับ บรรยากาศตอนนี้ กว้างแล้วล้อมไว้ประมาณหมื่นไปแหละ คนน่ะจุเลย คนละเป็นหมื่น นี่ สาธิต ไตต่ำเพิ่นมาหาอันพ่อแหลมพี่น้อง เพิ่นมาเว้ามาถามไถ่กันซื่อเนาะพี่น้องเนาะ จังใดก็มาให้กำลังใจกันเด้อครับ อยู่ทุ่งนา จอนนี่มือปราบนะพี่น้องเนาะ นี่ พิบูลมังสาหารพี่น้อง ผู้ใดสะดวกมากกันนี่ครับ หน้างาน 120 สถานที่กว้างขวาง วางจอดรถจอดลาแน่นเลยพี่น้อง บ่ต้องห่วงเลย นี่ครับพี่น้อง ครับ เอาเบิ่งดู เราไป ไปล่ะ โอ้ ไปแล้วพี่น้อง มาย่างเลาะเบิ่ง เพิ่นมาเลาะเบิ่งข้างหลัง บรรยากาศข้างหลังเฮาซื่อนี่ครับ เอ้า โอ้ หยังครับ เดี๋ยว ยามแลงอาจสิมีกิจกรรมหยังหลายๆอีกพี่น้อง ถ้าเบิ่งเด้อพี่น้อง ทางช่องใหญ่เฮาเนาะ ช่องหลักเนาะ สาวน้อยเพชรบ้านแพง เดี๋ยวสิมีหยังถ่ายให้เบิ่งเรื่อยๆพี่น้อง นี่ครับ ตอนนี้สิขึ้นจอแล้วพี่น้อง อ่ะ จังใดก็ผู้ใดบ่สะดวกมาพี่น้อง เข้ากลุ่มปิดพี่น้อง บัญชีอาจารย์นี่ ธนาคารกรุงไทยนะพี่น้อง ไปเบิ่งทางติดต่อทางเพจนะพี่น้องนะ สาวน้อยเพชรบ้านแพงแฟนเพจ ส่งเงินโอนเข้าไปแล้วส่งสลิปไปให้ทีมแอดมินเพิ่นสิดึงเข้ากลุ่มพี่น้องเนาะ บัตรราคา 129 บาทพี่น้อง กลุ่มปิดพิเศษเนาะ แล้วก็ผู้ใดสะดวกมากก็มานี่นะครับพี่น้อง จอนนี่มือปราบ ทุ่งนาจอนนี่มือปราบพี่น้อง บัตรราคาหน้างาน 120 บาทเด้อพี่น้องเด้อ พู้น ผู้สาวมาขายบัตรขายเบียร์พี่น้อง บ่ต้องห่วงเลยครับ สวยๆทั้งนั้นเลยพี่น้อง สถานที่ โอเคพี่น้อง ไปครับ คลิปนี้ฝากไว้ส่ำนี้ คลิปหน้าในพรใหม่ครับ เบิ่งแล้วอย่าลืมกดไลค์ กดแชร์ กดติดตามช่องสาวน้อยเพชรบ้านแพง ติดตามทุกกิจกรรมนะพี่น้องเด้อ ไปครับ บ๊ายบาย สวัสดีครับ